안녕하세요. 주부책방입니다. 오늘의 이야기가 여러분에게 작은 위로가 되었으면 합니다. 오늘의 이야기는 잡지 않아도 되는 이야기입니다. 얻지 않아도 되고 결론을 내리지 않아도 괜찮습니다. 지금 필요한 건 이야기의 끝이 아니라 하루의 끝이니까요. 아주 오래전 길이 지금보다 더 느리게 이어진 시절이 있었습니다. 그 길가에는 돌담이 있었고 돌담 너머에는 포도나무가 자라고 있었어요. 포도는 높은 가지에 매달려 있었습니다. 햇빛을 충분히 받아 조용히 익어가고 있었고 서로 부딪히지도 않도록 적당한 거리를 유지한 채 바람을 기다리고 있었어요. 그 길을 한 여우가 천천히 지나가고 있었습니다. 여우는 서두르지 않았고 딱히 목적지도 없었어요. 그저 하루가 저물기 전까지 몸이 가는 쪽으로 걸었을 뿐입니다. 그러다 여우는 포도나무를 보았어요. 달콤한 향이 공기 속에 아주 희미하게 퍼져 있었어요. 여우는 걸음을 멈추고 한동안 그 자리에 서 있었어요. 배가 몹시 고프지는 않았습니다. 하지만 그 포도는 먹고 싶어졌습니다. 여우는 한 걸음 물러나 포도를 바라보았습니다. 저 정도면 닿을 수 있겠어. 여우는 몸을 낮추고 가볍게 뛰어 올랐습니다. 하지만 포도에는 닿지 않았습니다. 여우는 착취하며 아무 말도 하지 않았습니다. 다시 한 번 더 조금 더 힘을 주어 뛰어 올랐습니다. 이번에도 포도는 그 자리에 있었습니다. 포도는 움직이지 않았고 여우도 화를 내지 않았습니다. 여우는 숨을 고르며 잠시 땅에 앉아 있었습니다. 바람이 불어 포도송이가 살짝 흔들렸습니다. 그 모습이 여우의 눈에 조금 더 멀게 보였습니다. 여우는 다시 일어나 몇 번 더 뛰어보았습니다. 발은 점점 무거워졌고 호흡은 가빠졌습니다. 그러나 포도는 여전히 높은 가지에 달려 있었습니다. 여우는 마침내 뛰는 것을 멈추었습니다. 그리고 아주 조용히 포도를 다시 바라보았습니다. 그 순간 여우의 마음에는 여러 생각이 오갔을지도 모릅니다. 하지만 이 이야기에서는 그 생각들을 굳이 따라가지 않아도 됩니다. 여우는 그저 말했어요. 아직 덜 익었을 거야. 그 말은 누군가의 속이기를 위한 것도 스스로를 위로하기 위한 것도 아닐 수 있어요. 어쩌면 그저 지금이 자신에게 해주는 짧은 말이었을지도 모릅니다. 여우는 포도나무에서 천천히 몸을 돌렸습니다. 그리고 다시 길을 걸었습니다. 그의 걸음은 가벼워지지도 무거워지지도 않았어요. 그저 아까보다 조금 느렸을 뿐입니다. 해는 점점 낮아졌고 포도는 황금빛에서 보랏빛으로 색을 바꾸고 있었습니다. 여우는 더 이상 뒤를 돌아보지 않았어요. 그날 밤 포도는 그 자리에 그대로 있었고 여우는 어딘가에서 몸을 말고 잠들었을 것입니다. 누군가는 이 이야기를 포기에 대한 이야기라고 부르고 누군가는 자기 합리화라고 말하기도 합니다. 하지만 이 밤에는 그 어떤 이름도 필요하지 않습니다. 살다 보면 닿지 않는 것들이 있고
지금은 아직 아닌 것들도 있습니다. 그 사실을 억지로 붙잡지 않고 그냥 지나갈 수 있다는 것만으로도 하루는 충분히 지나간 것입니다. 지금 이 순간 당신이 놓아버린 것들도 어쩌면 잘못이 아니었을지도 모릅니다. 아직 익지 않았거나 지금의 높이가 아니었을 뿐입니다. 이제 생각은 여기에 두고 몸을 조금 더 내려놓으세요. 밤은 아무것도 증명하지 않아도 괜찮은 시간입니다. 숨은 천천히 오고 가고 잠은 이미 가까이에 와 있습니다. 편안히 잠드세요. 지금은 그저 흐르는 밤에 몸을 맡기면 됩니다. 아주 오래전 강가에 지금보다 더 넓은 숨 쉬던 시절이 있었습니다. 그 강가에는 키 큰 갈대들이 모여 살고 있었어요. 갈대들은 서로 기대지 않았고 서로 밀어내지도 않았습니다. 그저 같은 방향의 바람을 같이 맞으며 같은 리듬으로 하루를 보냈습니다. 아침이면 강 위에 얇은 안개가 피어올랐고 갈대들은 그 안개 사이에서 조용히 흔들렸습니다. 그 모습은 서두르지도 않은 채 멈추지도 않은 채 아주 자연스러웠어요. 그날 멀리서 바람이 오고 있었어요. 그 바람은 스스로 강하다고 생각했습니다. 산을 넘어왔고 구름을 밀어냈으며 나무들을 자주 시험해 보기 때문이었죠. 바람은 강가에 도착하자 갈대들을 내려다 보았습니다. 너희는 너무 가늘구나. 갈대들은 아무 말도 아무 대답도 하지 않았어요. 바람은 조금 더 다가와 말했습니다. 나는 굽히지 않은 것들을 꺾을 수 있다. 갈대들은 여전히 조용히 서 있었어요. 바람은 자신의 힘을 보여주고 싶어졌습니다. 처음에는 가볍게 불었습니다. 갈대들은 그 바람을 거부하지 않았어요. 몸을 조금 기울이고 소리를 조금 낮췄을 뿐입니다. 바람은 그 모습이 마음에 들지 않았어요. 그래서 조금 더 세게 불었습니다. 강 위의 물결이 흔들리고 하늘의 색이 잠시 바뀌었습니다. 갈대들은 이번에도 부러지지 않았어요. 그저 더 깊이 몸을 낮추었어요. 바람은 점점 숨이 가빠졌습니다. 힘을 쓰면 쓸수록 갈대들은 더 부드러워졌고 그 부드러움은 바람의 힘을 흩어버렸습니다. 마침내 바람은 속도를 늦추었습니다. 그리고 처음으로 갈대들을 자세히 보았어요. 갈대들은 약해 보였지만 사라지지 않았고 굽혀지만 무너지지 않았습니다. 바람은 그제서야 깨달았을지도 모릅니다. 강함이란 항상 밀어내는 것이 아니며 버팀이란 항상 똑바로 서 있는 것이 아니라는 것을요. 바람은 조금씩 약해졌고 강가는 다시 고요해졌습니다. 갈대들은 천천히 원래의 모습으로 돌아왔습니다. 아무 일도 없었다는 듯이 해가 지고 강 위에는 별빛이 내려앉았습니다. 갈대 사이로 밤의 소리가 흐르고 물은 아무 말 없이 흘렀습니다. 갈대들은 서로 보지도 않았고 같은 리듬으로 숨을 쉬고 있었어요. 지금 이 순간 당신도 굳이 버티지 않아도 됩니다. 조금 기울여도 잠시 낮아져도 괜찮습니다. 밤은 당신에게 곧게 서 있기를 요구하지 않습니다. 숨이 가는 대로 몸이 편한 대로 잠에 다가가면 됩니다. 바람은 이미 지나갔고
강은 여전히 흐르고 있습니다. 당신도 여러분의 안에 안전하게 있어요. 이제 아무것도 하지 않아도 괜찮아요. 편안히 잠드세요. 이 이야기는 용기를 시험하지 않습니다. 옳고 그름을 가르치지 않습니다. 그저 하루를 마치 마음이 조용히 쉴 수 있도록 옆에 앉아 있는 이야기입니다. 아주 오래전 길이 지금보다 더 길게 느껴지던 시절이 있었어요. 그 길 위에는 두 명의 여행자가 함께 걷고 있었습니다. 그들은 친한 친구라고 부르기엔 아직 조금은 조심스러웠고, 낯선 사람이라고 부르기에는 이미 많은 시간을 같이 걷고 있었어요. 말이 많지 않아도 불편하지 않았고, 침묵이 길어져도 굳이 깨지 않아도 되는 그런 사이였습니다. 길은 숲으로 이어졌어요. 숲은 조용했고 나무들은 서두르지 않았으며 바람은 낮은 소리로만 지나가고 있었어요. 두 여행자는 나란히 걸으며 각자의 생각을 조용히 품고 있었습니다. 발밑의 흙은 부드러웠고 햇빛은 나뭇잎 사이로 천천히 떨어졌어요. 그때 숲 안쪽에서 낮고 묵직한 소리가 들려왔습니다. 처음에는 바람일지도 모른다고 생각했습니다. 하지만 그 소리는 점점 가까워졌고 공기의 결이 조금 달라졌습니다. 숲 사이에서 곰 한 마리가 모습을 드러냈어요. 곰은 서두르지 않았고 위협하지도 않았습니다. 그저 그 자리에 있었습니다. 그 순간 두 여행자의 숨이 잠시 멈춘 것처럼 느껴졌어요. 생각은 아주 빠르게 오갔을지도 모릅니다. 하지만 이 이야기에서는 그 생각들을 하나하나 따라갈 필요는 없어요. 한 여행자는 본능적으로 나무 쪽으로 몸을 옮겼습니다. 그리고 아무 말 없이 나무를 타고 위로 올라갔어요. 다른 한 여행자는 그 자리에 혼자 남았습니다. 그는 도망치지 않았고 소리도 내지 않았습니다. 그저 몸을 낮추고 땅에 누웠습니다. 숨을 아주 천천히 고르고 몸의 힘을 모두 내려놓았습니다. 곰은 가까이 다가와 잠시 그를 살펴보았어요. 바람이 잎을 흔들고 숲은 숨을 죽인 듯 조용해졌습니다. 곰은 아무 일도 일어나지 않은 것처럼 천천히 자리를 떠났습니다. 숲은 다시 원래의 소리를 되찾았습니다. 잠시 후 나무 위에 있던 여행자가 조심스럽게 내려왔습니다. 그는 땅 위에 있던 여행자에게 가까이 다가와 물었습니다. 곰이 내기에다 무슨 말을 하던가. 땅 위에 누웠던 여행자는 천천히 일어나 옷에 묻은 흙을 털어냈습니다. 그리고 조용히 말했어요. 위험한 순간에 곁을 떠나는 사람과는 함께 길을 가지 말라고. 그 말에는 비난도 분노도 담겨 있지 않았습니다. 그저 하루가 그렇게 흘러갔다는 사실만이 담겨 있었어요. 두 여행자는 그날 이후 각자의 길을 걸었습니다. 누구 옳았는지, 누가 더 용감했는지는 더 중요하지 않아요. 다만 우리는 때로는 나무를 타고 때로는 땅에 누우며 살아간다는 것, 그리고 모든 순간에 완벽한 선택을 할 수 없다는 것, 그 사실만이 조용히 남아 있습니다. 지금 이 순간 당신도 언제나 강할 필요는 없습니다. 때로는 피해도 되고 때로는 그 자리에 그대로 있어도 됩니다. 밤은 용기를 시험하지 않고 잠은 선택을 묻지 않습니다. 숨이 조금 느려지고 몸이 조금 무거워진다면 그것으로 충분합니다. 당신은 지금 안전한 곳에 있고 이야기는 이미 당신의 옆을 지나갔습니다. 이제 하루를 내려놓고 몸을 밤에 맡기세요. 편안히 잠드세요. 아주 오래전
하늘과 땅이 조용히 숨쉬던 시절 바람과 태양이 있었어요. 누가 더 강한지, 누가 더 따뜻한지 그들은 매일 이야기했습니다. 길을 걷는 나그네가 나타났습니다. 바람은 강하게 불었지만 나그네는 더욱더 단단히 외출을 여몄어요. 바람은 힘을 더 줬지만 결국 나그네는 그대로였습니다. 태양은 조용히 천천히 빛을 내리쬐습니다. 점점 따뜻해진 햇살에 나그네는 스스로 외투를 벗었습니다. 바람은 배우지 못한 깨달음을 얻었어요. 강함은 밀어붙이는 것이 아니라 천천히 녹이는 힘을. 농부와 황금알 거위 이야기. 하루에 하나씩 낳는 황금알은 처음엔 축복이었습니다. 하지만 욕심은 천천히 자라났습니다. 왜 하루에 하나일 뿐일까? 농부는 거위를 잡았지만 그 안은 평범한 알만 있었습니다. 오늘의 욕심은 내일의 행복을 앗아갈 수도 있습니다. 오랫동안 사냥을 함께한 개, 늙고 힘이 약해졌지만 의지는 여전합니다. 멧돼지를 놓쳤을 때 사냥꾼은 화를 냈습니다. 개는 느리지만 확실하게 자신의 한계를 보여줍니다. 시간은 누구에게나 천천히 흐릅니다. 개미는 여름 동안 묵묵히 일합니다. 배짱이는 노래하며 흘러갑니다. 계절이 바뀌고 겨울이 오면 둘의 삶은 달라집니다. 준비된 날과 여유로운 날 모두 의미가 있습니다. 배고픈 여우가 포도를 바라봅니다. 닿지 않는 포도를 향해 여러 번 뛰지만 성공하지 못합니다. 저 포도는 쉬어 말은 스스로를 우려할 때도 있습니다. 강가 갈대와 큰 나무, 폭풍이 몰아치지만 갈대는 몸을 낮추고 나무는 버티려 합니다. 폭풍이 지나가고 갈대는 다시 고개를 듭니다. 숲속 두 여행자, 곰이 나타나자 한 명은 나무 위로, 다른 한 명은 땅 위에 엎드렸습니다. 곰은 냄새를 맡고 떠납니다. 오늘의 이야기는 잡지 않아도 되는 이야기입니다. 얻지 않아도 되고 결론을 내리지 않아도 괜찮습니다. 지금 필요한 건 이야기의 끝이 아니라 하루의 끝이니까요. 아주 오래전 길이 지금보다 더 느리게 이어진 시절이 있었습니다. 그 길가에는 돌담이 있었고 돌담 너머에는 포도나무가 자라고 있었어요. 포도는 높은 가지에 매달려 있었습니다. 햇빛을 충분히 받아 조용히 익어가고 있었고 서로 부딪히지도 않도록 적당한 거리를 유지한 채 바람을 기다리고 있었어요. 그 길을 한 여우가 천천히 지나가고 있었습니다. 여우는 서두르지 않았고 딱히 목적지도 없었어요. 그저 하루가 저물기 전까지 몸이 가는 쪽으로 걸었을 뿐입니다. 그러다 여우는 포도나무를 보았어요. 달콤한 향이 공기 속에 아주 희미하게 퍼져 있었어요. 여우는 걸음을 멈추고 한동안 그 자리에 서 있었어요. 배가 몹시 고프지는 않았습니다. 하지만 그 포도는 먹고 싶어졌습니다. 여우는 한 걸음 물러나 포도를 바라보았습니다. 저 정도면 닿을 수 있겠어. 여우는 몸을 낮추고 가볍게 뛰어 올랐습니다. 하지만 포도에는 닿지 않았습니다. 여우는 착취하며 아무 말도 하지 않았습니다. 다시 한 번 더 조금 더 힘을 주어 뛰어 올랐습니다.
이번에도 포도는 그 자리에 있었습니다. 포도는 움직이지 않았고 여우도 화를 내지 않았습니다. 여우는 숨을 고르며 잠시 땅에 앉아 있었습니다. 바람이 불어 포도송이가 살짝 흔들렸습니다. 그 모습이 여우의 눈에 조금 더 멀게 보였습니다. 여우는 다시 일어나 몇 번 더 뛰어보았습니다. 발은 점점 무거워졌고 호흡은 가빠졌습니다. 그러나 포도는 여전히 높은 가지에 달려 있었습니다. 여우는 마침내 뛰는 것을 멈추었습니다. 그리고 아주 조용히 포도를 다시 바라보았습니다. 그 순간 여우의 마음에는 여러 생각이 오갔을지도 모릅니다. 하지만 이 이야기에서는 그 생각들을 굳이 따라가지 않아도 됩니다. 여우는 그저 말했어요. 아직 덜 익었을 거야. 그 말은 누군가의 속이기를 위한 것도 스스로를 위로하기 위한 것도 아닐 수 있어요. 어쩌면 그저 지금이 자신에게 해주는 짧은 말이었을지도 모릅니다. 여우는 포도나무에서 천천히 몸을 돌렸습니다. 그리고 다시 길을 걸었습니다. 그의 걸음은 가벼워지지도 무거워지지도 않았어요. 그저 아까보다 조금 느렸을 뿐입니다. 해는 점점 낮아졌고 포도는 황금빛에서 보랏빛으로 색을 바꾸고 있었습니다. 여우는 더 이상 뒤를 돌아보지 않았어요. 그날 밤 포도는 그 자리에 그대로 있었고 여우는 어딘가에서 몸을 말고 잠들었을 것입니다. 누군가는 이 이야기를 포기에 대한 이야기라고 부르고 누군가는 자기 합리화라고 말하기도 합니다. 하지만 이 밤에는 그 어떤 이름도 필요하지 않습니다. 살다 보면 닿지 않는 것들이 있고 지금은 아직 아닌 것들도 있습니다. 그 사실을 억지로 붙잡지 않고 그냥 지나갈 수 있다는 것만으로도 하루는 충분히 지나간 것입니다. 지금 이 순간 당신이 놓아버린 것들도 어쩌면 잘못이 아니었을지도 모릅니다. 아직 익지 않았거나 지금의 높이가 아니었을 뿐입니다. 이제 생각은 여기에 두고 몸을 조금 더 내려놓으세요. 밤은 아무것도 증명하지 않아도 괜찮은 시간입니다. 숨은 천천히 오고 가고 잠은 이미 가까이에 와 있습니다. 편안히 잠드세요. 지금은 그저 흐르는 밤에 몸을 맡기면 됩니다. 아주 오래전 강가에 지금보다 더 넓은 숨쉬던 시절이 있었습니다. 그 강가에는 키 큰 갈대들이 모여 살고 있었어요. 갈대들은 서로 기대지 않았고 서로 밀어내지도 않았습니다. 그저 같은 방향의 바람을 같이 맞으며 같은 리듬으로 하루를 보냈습니다. 아침이면 강 위에 얇은 안개가 피어올랐고 갈대들은 그 안개 사이에서 조용히 흔들렸습니다. 그 모습은 서두르지도 않은 채 멈추지도 않은 채 아주 자연스러웠어요. 그날 멀리서 바람이 오고 있었어요. 그 바람은 스스로 강하다고 생각했습니다. 산을 넘어왔고 구름을 밀어냈으며 나무들을 자주 시험해 보았기 때문이었죠. 바람은 강가에 도착하자
갈대들을 내려다 보았습니다. 너희는 너무 가늘구나. 갈대들은 아무 말도 아무 대답도 하지 않았어요. 바람은 조금 더 다가와 말했습니다. 나는 굽히지 않은 것들을 꺾을 수 있다. 갈대들은 여전히 조용히 서 있었어요. 바람은 자신의 힘을 보여주고 싶어졌습니다. 처음에는 가볍게 불었습니다. 갈대들은 그 바람을 거부하지 않았어요. 몸을 조금 기울이고 소리를 조금 낮췄을 뿐입니다. 바람은 그 모습이 마음에 들지 않았어요. 그래서 조금 더 세게 불었습니다. 강 위의 물결이 흔들리고 하늘의 색이 잠시 바뀌었습니다. 갈대들은 이번에도 부러지지 않았어요. 그저 더 깊이 몸을 낮추었어요. 바람은 점점 숨이 가빠졌습니다. 힘을 쓰면 쓸수록 갈대들은 더 부드러워졌고 그 부드러움은 바람의 힘을 흩어버렸습니다. 마침내 바람은 속도를 늦추었습니다. 그리고 처음으로 갈대들을 자세히 보았어요. 갈대들은 약해 보였지만 사라지지 않았고 굽혀지만 무너지지 않았습니다. 바람은 그제서야 깨달았을지도 모릅니다. 강함이란 항상 밀어내는 것이 아니며 버팀이란 항상 똑바로 서 있는 것이 아니라는 것을요. 바람은 조금씩 약해졌고 강가는 다시 고요해졌습니다. 갈대들은 천천히 원래의 모습으로 돌아왔습니다. 아무 일도 없었다는 듯이 해가 지고 강 위에는 별빛이 내려앉았습니다. 갈대 사이로 밤의 소리가 흐르고 물은 아무 말 없이 흘렀습니다. 갈대들은 서로 보지도 않았고 같은 리듬으로 숨을 쉬고 있었어요. 지금 이 순간 당신도 굳이 버티지 않아도 됩니다. 조금 기울여도 잠시 낮아져도 괜찮습니다. 밤은 당신에게 곧게 서 있기를 요구하지 않습니다. 숨이 가는 대로, 몸이 편한 대로 잠에 다가가면 됩니다. 바람은 이미 지나갔고 강은 여전히 흐르고 있습니다. 당신도 여러분의 안에 안전하게 있어요. 이제 아무것도 하지 않아도 괜찮아요. 편안히 잠드세요. 이 이야기는 용기를 시험하지 않습니다. 옳고 그름을 가르치지 않습니다. 그저 하루를 마치 마음이 조용히 쉴 수 있도록 옆에 앉아 있는 이야기입니다. 아주 오래전 길이 지금보다 더 길게 느껴지던 시절이 있었어요. 그 길 위에는 2명의 여행자가 함께 걷고 있었습니다. 그들은 친한 친구라고 부르기엔 아직 조금은 조심스러웠고 낯선 사람이라고 부르기에는 이미 많은 시간을 같이 걷고 있었어요. 말이 많지 않아도 불편해하지 않았고 침묵이 길어져도 굳이 깨지 않아도 되는 그런 사이였습니다. 길은 숲으로 이어졌어요. 숲은 조용했고 나무들은 서두르지 않았으며 바람은 낮은 소리로만 지나가고 있었어요. 두 여행자는 나란히 걸으며 각자의 생각을 조용히 품고 있었습니다. 발밑의 흙은 부드러웠고 햇빛은 나뭇잎 사이로 천천히 떨어졌어요. 그때 숲 안쪽에서 낮고 묵직한 소리가 들려왔습니다. 처음에는 바람일지도 모른다고 생각했습니다. 하지만 그 소리는 점점 가까워졌고 공기의 결이 조금 달라졌습니다. 숲 사이에서 곰 한 마리가 모습을 드러냈어요. 곰은 서두르지 않았고 위협하지도 않았습니다. 그저 그 자리에 있었습니다. 그 순간 두 여행자의 숨이 잠시 멈춘 것처럼 느껴졌어요. 생각은 아주 빠르게 오갔을지도 모릅니다. 하지만 이 이야기에서는
그 생각들을 하나하나 따라갈 필요는 없어요. 한 여행자는 본능적으로 나무 쪽으로 몸을 옮겼습니다. 그리고 아무 말 없이 나무를 타고 위로 올라갔어요. 다른 한 여행자는 그 자리에 혼자 남았습니다. 그는 도망치지 않았고 소리도 내지 않았습니다. 그저 몸을 낮추고 땅에 누웠습니다. 숨을 아주 천천히 고르고 몸의 힘을 모두 내려놓았습니다. 곰은 가까이 다가와 잠시 그를 살펴보았어요. 바람이 잎을 흔들고 숲은 숨을 죽인 듯 조용해졌습니다. 곰은 아무 일도 일어나지 않은 것처럼 천천히 자리를 떠났습니다. 숲은 다시 원래의 소리를 되찾았습니다. 잠시 후 나무 위에 있던 여행자가 조심스럽게 내려왔습니다. 그는 땅 위에 있던 여행자에게 가까이 다가와 물었습니다. 곰이 내기에다 무슨 말을 하던가. 땅 위에 누웠던 여행자는 천천히 일어나 옷에 묻은 흙을 털어냈습니다. 그리고 조용히 말했어요. 위험한 순간에 곁을 떠나는 사람과는 함께 길을 가지 말라고. 그 말에는 비난도 분노도 담겨 있지 않았습니다. 그저 하루가 그렇게 흘러갔다는 사실만이 담겨 있었어요. 두 여행자는 그날 이후 각자의 길을 걸었습니다. 누구 옳았는지, 누가 더 용감했는지는 더 중요하지 않아요. 다만 우리는 때로는 나무를 타고 때로는 땅에 누우며 살아간다는 것, 그리고 모든 순간에 완벽한 선택을 할 수 없다는 것, 그 사실만이 조용히 남아 있습니다. 지금 이 순간 당신도 언제나 강할 필요는 없습니다. 때로는 피해도 되고 때로는 그 자리에 그대로 있어도 됩니다. 밤은 용기를 시험하지 않고 잠은 선택을 묻지 않습니다. 숨이 조금 느려지고 몸이 조금 무거워진다면 그곳으로 충분합니다. 당신은 지금 안전한 곳에 있고 이야기는 이미 당신의 옆을 지나갔습니다. 이제 하루를 내려놓고 몸을 밤에 맡기세요. 편안히 잠드세요. 아주 오래전 하늘과 땅이 조용히 숨쉬던 시절, 바람과 태양이 있었어요. 누가 더 강한지, 누가 더 따뜻한지 그들은 매일 이야기했습니다. 길을 걷는 나그네가 나타났습니다. 바람은 강하게 불었지만 나그네는 더욱더 단단히 외출을 여몄어요. 바람은 힘을 더 줬지만 결국 나그네는 그대로였습니다. 태양은 조용히 천천히 빛을 내리쬐습니다. 점점 따뜻해진 햇살에 나그네는 스스로 외투를 벗었습니다. 바람은 배우지 못한 깨달음을 얻었어요. 강함은 밀어붙이는 것이 아니라 천천히 녹이는 힘을. 농부와 황금알 거위 이야기. 하루에 하나씩 낳는 황금알은 처음엔 축복이었습니다. 하지만 욕심은 천천히 자라났습니다. 왜 하루에 하나일 뿐일까? 농부는 거위를 잡았지만 그 안은 평범한 알만 있었습니다. 오늘의 욕심은 내일의 행복을 앗아갈 수도 있습니다. 오랫동안 사냥을 함께한 개, 늙고 힘이 약해졌지만 의지는 여전합니다. 멧돼지를 놓쳤을 때 사냥꾼은 화를 냈습니다. 개는 느리지만 확실하게 자신의 한계를 보여줍니다. 시간은 누구에게나 천천히 흐릅니다. 개미는 여름 동안 묵묵히 일합니다. 배짱이는 노래하며 흘러갑니다. 계절이 바뀌고 겨울이 오면 둘의 삶은 달라집니다. 준비된 날과 여유로운 날 모두 의미가 있습니다. 배고픈 여우가 포도를 바라봅니다. 닿지 않는 포도를 향해 여러 번 뛰지만 성공하지 못합니다. 저 포도는 쉬어
말은 스스로를 우려할 때도 있습니다. 강가 갈대와 큰 나무, 폭풍이 몰아치지만 갈대는 몸을 낮추고 나무는 버티려 합니다. 폭풍이 지나가고 갈대는 다시 고개를 듭니다. 숲속 두 여행자, 곰이 나타나자 한 명은 나무 위로, 다른 한 명은 땅 위에 엎드렸습니다. 곰은 냄새를 맡고 떠납니다. 눈을 감고 천천히 숨을 들이마셨다가 조용히 내쉬면 됩니다. 이 이야기는 당신을 잠들게 하기 위한 이야기입니다. 이해하려 애쓰지 않아도 되고 기억하지 않아도 됩니다. 그저 소리가 흘러가도록 내버려 두세요. 아주 오래전 사람의 발길이 거의 닿지 않는 넓고 깊은 숲이 있었어요. 그 숲은 낮에는 따뜻했고 밤에는 서늘했어요. 그곳에는 몸집이 크고 갈기가 풍성한 사자 한 마리가 살고 있었습니다. 사자는 항상 강해 보였지만 그 역시 피곤함을 느끼는 존재였어요. 어느 날 오후 사자는 큰 바위 옆에서 조용히 잠이 들었어요. 바람은 갈기를 천천히 흔들었습니다. 그때 아주 작은 생쥐 한 마리가 풀숲을 헤치고 나왔어요. 생쥐는 먹이를 찾다가 사자의 몸을 작은 언덕이라 생각하고 올라갔어요. 사자의 눈이 천천히 열렸습니다. 무거운 앞발이 생쥐를 덮쳤어요. 생쥐의 심장은 빠르게 뛰었습니다. 저를 놓아주세요. 저는 작지만 언젠가 도움이 될지도 모릅니다. 사자는 조용히 웃었어요. 내가 나를 돕는다고? 사자는 생쥐를 놓아주었어요. 그것은 힘있는 자의 여유였습니다. 시간이 흐르고 며칠 뒤 사자는 인간이 쳐놓은 굵은 밧줄에 걸렸어요. 움직일수록 더 조여드는 그물. 그때 익숙한 작은 발소리가 다가왔어요. 생쥐였습니다. 생쥐는 한치의 망설임도 없이 밧줄을 갉기 시작했어요. 조금씩 조금씩 실이 끊어졌습니다. 사자는 그날 처음으로 작은 존재의 힘을 느꼈습니다. 자유가 되었을 때 사자는 고개를 숙였어요. 그 숲에는 그날 이후 조금 더 부드러운 공기가 흘렀다고 합니다. 넓은 초원이 있었습니다. 그곳에서는 항상 무언가 빠르게 움직였어요. 그 중에서 가장 빠른 것은 토끼였습니다. 토끼는 자신의 속도를 자랑스러워했습니다. 반대로 거북은 아주 느렸습니다. 그러나 거북의 걸음은 늘 일정했습니다. 어느 날 토끼는 말했습니다. 경주를 하자. 거북은 고개를 끄덕였습니다. 경주는 시작되었어요. 토끼는 순식간에 멀어졌어요. 뒤를 돌아보니 거북은 아주 작은 점처럼 보였습니다. 토끼는 생각했어요. 조금 쉬어도 되겠지? 그리고 풀밭에 누웠어요. 눈을 감았습니다. 바람이 불고 해가 기울고 시간은 조용히 흘렀어요. 거북은 멈추지 않았습니다. 숨이 가빠도 다리가 무거워도 멈추지 않았어요. 결국 거북은 결승전을 넘어갔어요. 이 이야기는 지고 이기고의 이야기가 아닙니다. 멈추지 않는 삶에 대한 이야기입니다. 나뭇가지 위에 까마귀가 앉아 있었어요. 입에는 작은 치즈가 물려 있었어요. 여우는 그 모습을 보고
천천히 다가왔습니다. 아름다운 까마귀님, 아름다운 목소리를 오늘 들려주세요. 까마귀의 마음은 살짝 흔들렸습니다. 신차는 마음을 부풀게 합니다. 까마귀가 입을 여는 순간 치즈는 떨어졌습니다. 여우는 조용히 치즈를 물고 떠났습니다. 까마귀는 그 자리에 남아 한참 생각했습니다. 겉에서 들리는 말보다 내 안의 중심이 더 중요하다는 것을. 여름은 밝고 따뜻했습니다. 배짱이는 풀잎 위에서 노래를 불렀습니다. 까마귀는 묵묵히 먹이를 나르며 겨울을 준비했습니다. 시간은 천천히 흘렀고 계절은 바뀌었어요. 겨울이 왔습니다. 배짱이는 차가운 바람 속에서 문을 두드렸어요. 개미는 문을 열었습니다. 따뜻한 공기가 밖으로 흘러나왔습니다. 이 이야기는 즐거움이 나보다는 이야기가 아닙니다. 준비가 평안을 만든다는 이야기입니다. 지금 작은 노력은 미래의 나를 지켜줍니다. 아주 오래전 사람의 발길이 거의 닿지 않던 깊고 조용한 숲이 있었어요. 그 숲 한가운데에 크고 묵직한 숨소리를 내쉬는 사자 한 마리가 살고 있었습니다. 사자는 낮 동안에 태양을 거니며 숲을 지켜보곤 했고, 해가 기울면 늘 같은 바위 옆에서 몸을 말아 잠들었습니다. 그날도 사자는 따뜻한 돌 위에 몸을 눕히고 천천히 눈을 감았어요. 숲은 고요했고 바람은 잔잔했습니다. 그때 풀숲에서 아주 작은 소리가 들렸어요. 바스락 바스락. 작은 생쥐 한 마리가 먹이를 찾다 길을 잃고 사자가 자고 있는 곳까지 다가오고 말았어요. 생쥐는 사자의 갈 길을 땅인 줄 알고 밟았고 사자는 천천히 눈을 떴습니다. 무겁고 큰 앞발이 생쥐를 덮쳤어요. 생쥐의 심장은 아주 작게 아주 빠르게 뛰었어요. 제발 한 번만 살려주세요. 생쥐는 떨리는 목소리로 말했어요. 저는 작고 약하지만 언젠가 꼭 은혜를 갚겠습니다. 사자는 잠시 아무 말도 하지 않고 생쥐를 내려다 보았습니다. 그리고는 아주 느리게 앞발을 치웠어요. 가거라. 사자는 낮은 목소리로 말했어요. 작은 존재에게도 살아갈 이유는 있는 법이지. 생쥐는 깊이 고개를 숙이고 숲속으로 사라졌어요. 시간은 아무 일 없다는 듯 천천히 흘러갔습니다. 며칠 뒤 사자는 숲을 걷다 인간이 설치한 굵은 밧줄 그물에 걸리고 말았어요. 아무리 몸을 움직여도 그물은 더 단단히 사자를 묶었어요. 사자는 처음으로 도움을 필요로 하게 되었습니다. 그때 어디선가 익숙한 목소리가 들렸어요. 아주 작지만 멈추지 않는 소리. 생쥐였습니다. 생쥐는 말없이 사자의 발치로 다가와 밧줄을 갈기 시작했어요. 조금씩, 아주 조금씩. 마침내 그물은 풀어졌고 사자는 자유가 되었습니다. 사자는 고개를 숙였습니다. 그날 이후 사자는 알게 되었어요. 작은 친절은 사라지지 않는다는 것을. 그리고 숲은 다시 고요해졌습니다. 넓은 들판이 있었습니다. 그 들판에는 항상 빠르게 움직이는 토끼와 천천히 걷는 거북이 살고 있었어요. 토끼는 늘 말했어요. 세상은 빠른 자의 것이야. 거북은 그 말에 대답을 하지 않았어요. 어느 날 토끼는 웃으며 거북에게 경주를 제안했습니다. 거북은 잠시 생각하다 조용히 고개를 끄덕였어요. 경주는 시작되었어요. 토끼는 바람처럼 앞으로 나아갔습니다.
뒤를 돌아보며 거북을 확인하고 풀밭에 누웠어요. 아직 멀었어. 토끼는 눈을 감았어요. 거북은 아무 말도 하지 않고 한 걸음 한 걸음 앞으로 나아갔습니다. 숨이 가빠도 멈추지 않았습니다. 해가 조금씩 기울고 그림자가 길어질 때쯤 거북은 결승전에 도착했습니다. 잠에서 깬 토끼는 그제서야 시간이 흘렀다는 걸 알았어요. 이 이야기는 속도의 이야기가 아닙니다. 멈추지 않는 마음에 대한 이야기입니다. 여우는 오랜 시간 숲을 돌아다니다 담당 옆에 얼린 포도를 발견했어요. 포도는 햇빛을 받아 반짝이고 있었어요. 여우는 뛰어올랐습니다. 하지만 닿지 않았어요. 다시 한번, 그리고 또 한번. 여우는 숨을 잠시 고르고 포도를 바라보다 고개를 돌렸습니다. 아직 익지 않았을 거야. 그 말은 포도를 향한 말이었지만 사실은 자신을 달래는 말이었습니다. 여우는 조용히 다른 길로 걸어갔습니다. 놓아주는 것도 지혜입니다. 여름 내내 배짱이는 노래를 불렀어요. 개미는 아무 말 없이 먹이를 옮겼습니다. 겨울이 왔을 때 배짱이는 떨며 개미 집 앞에 섰습니다. 개미는 문을 열어주었어요. 이 이야기는 벌이 아닌 준비의 이야기입니다. 지금의 작은 수고가 내일의 평안을 만들다는 이야기입니다. 아주 오래전 사람의 발길이 거의 닿지 않는 넓고 깊은 숲이 있었어요. 그 숲은 낮에는 따뜻했고 밤에는 서늘했어요. 그곳에는 몸집이 크고 갈기가 풍성한 사자 한 마리가 살고 있었습니다. 사자는 항상 강해 보였지만 그 역시 피곤함을 느끼는 존재였어요. 어느 날 오후 사자는 큰 바위 옆에서 조용히 잠이 들었어요. 바람은 갈기를 천천히 흔들었습니다. 그때 아주 작은 생쥐 한 마리가 풀숲을 헤치고 나왔어요. 생쥐는 먹이를 찾다가 사자의 몸을 작은 언덕이라 생각하고 올라갔어요. 사자의 눈이 천천히 열렸습니다. 무거운 앞발이 생쥐를 덮쳤어요. 생쥐의 심장은 빠르게 뛰었습니다. 저를 놓아주세요. 저는 작지만 언젠가 도움이 될지도 모릅니다. 사자는 조용히 웃었어요. 내가 나를 돕는다고? 사자는 생쥐를 놓아주었어요. 그것은 힘있는 자의 여유였습니다. 시간이 흐르고 며칠 뒤 사자는 인간이 쳐놓은 굵은 밧줄에 걸렸어요. 움직일수록 더 조여드는 그물. 그때 익숙한 작은 발소리가 다가왔어요. 생쥐였습니다. 생쥐는 한치의 망설임도 없이 밧줄을 갈기 시작했어요. 조금씩 조금씩 실이 끊어졌습니다. 사자는 그날 처음으로 작은 존재의 힘을 느꼈습니다. 자유가 되었을 때 사자는 고개를 숙였어요. 그 숲에는 그날 이후 조금 더 부드러운 공기가 흘렀다고 합니다. 넓은 초원이 있었습니다. 그곳에서는 항상 무언가 빠르게 움직였어요. 그 중에서 가장 빠른 것은 토끼였습니다. 토끼는 자신의 속도를 자랑스러워했습니다. 반대로 거북은 아주 느렸습니다. 그러나 거북의 걸음은 늘 일정했습니다. 어느 날 토끼는 말했습니다. 경주를 하자. 거북은 고개를 끄덕였습니다. 경주는 시작되었어요. 토끼는 순식간에 멀어졌어요.
뒤를 돌아보니 거북은 아주 작은 점처럼 보였습니다. 토끼는 생각했어요. 조금 쉬어도 되겠지? 그리고 풀밭에 누웠어요. 눈을 감았습니다. 바람이 불고 해가 기울고 시간은 조용히 흘렀어요. 거북은 멈추지 않았습니다. 숨이 가빠도 다리가 무거워도 멈추지 않았어요. 결국 거북은 결승전을 넘어갔어요. 이 이야기는 지고 이기고의 이야기가 아닙니다. 멈추지 않는 삶에 대한 이야기입니다. 나뭇가지 위에 까마귀가 앉아 있었어요. 입에는 작은 치즈가 물려 있었어요. 여우는 그 모습을 보고 천천히 다가왔습니다. 아름다운 까마귀님, 아름다운 목소리를 오늘 들려주세요. 까마귀의 마음은 살짝 흔들렸습니다. 칭찬은 마음을 부풀게 합니다. 까마귀가 입을 여는 순간 치즈는 떨어졌습니다. 여우는 조용히 치즈를 물고 떠났습니다. 까마귀는 그 자리에 남아 한참 생각했습니다. 겉에서 들리는 말보다 내 안의 중심이 더 중요하다는 것을. 여름은 밝고 따뜻했습니다. 배짱이는 풀잎 위에서 노래를 불렀습니다. 까마귀는 묵묵히 먹이를 나르며 겨울을 준비했습니다. 시간은 천천히 흘렀고 계절은 바뀌었어요. 겨울이 왔습니다. 배짱이는 차가운 바람 속에서 문을 두드렸어요. 개미는 문을 열었습니다. 따뜻한 공기가 밖으로 흘러나왔습니다. 이 이야기는 즐거움이 나보다는 이야기가 아닙니다. 준비가 평안을 만든다는 이야기입니다. 지금 작은 노력은 미래의 나를 지켜줍니다. 아주 오래전 사람의 발길이 거의지 않던 깊고 조용한 숲이 있었어요. 그 숲 한가운데에 크고 묵직한 숨소리를 내쉬는 사자 한 마리가 살고 있었습니다. 사자는 낮 동안에 태양을 거니며 숲을 지켜보곤 했고 해가 기울며 늘 같은 바위 옆에서 몸을 말아 잠들었습니다. 그날도 사자는 따뜻한 돌 위에 몸을 눕히고 천천히 눈을 감았어요. 숲은 고요했고 바람은 잔잔했습니다. 그때 풀숲에서 아주 작은 소리가 들렸어요. 바스락 바스락. 작은 생쥐 한 마리가 먹이를 찾다 길을 잃고 사자가 자고 있는 곳까지 다가오고 말았어요. 생쥐는 사자의 갈 길을 땅인 줄 알고 밟았고 사자는 천천히 눈을 떴습니다. 무겁고 큰 앞발이 생쥐를 덮쳤어요. 생쥐의 심장은 아주 작게 아주 빠르게 뛰었어요. 제발 한 번만 살려주세요. 생쥐는 떨리는 목소리로 말했어요. 저는 작고 약하지만 언젠가 꼭 은혜를 갚겠습니다. 사자는 잠시 아무 말도 하지 않고 생쥐를 내려다 보았습니다. 그리고는 아주 느리게 앞발을 치웠어요. 가거라. 사자는 낮은 목소리로 말했어요. 작은 존재에게도 살아갈 이유는 있는 법이지. 생쥐는 깊이 고개를 숙이고 숲속으로 사라졌어요. 시간은 아무 일 없다는 듯 천천히 흘러갔습니다. 며칠 뒤 사자는 숲을 걷다 인간이 설치한 굵은 밧줄 그물에 걸리고 말았어요. 아무리 몸을 움직여도 그물은 더 단단히 사자를 묶었어요. 사자는 처음으로 도움을 필요로 하게 되었습니다. 그때 어디선가 익숙한 목소리가 들렸어요. 아주 작지만 멈추지 않는 소리, 생쥐였습니다. 생쥐는 말없이 사자의 발치로 다가와 밧줄을 갈기 시작했어요. 조금씩, 아주 조금씩. 마침내 그물은 풀어졌고 사자는 자유가 되었습니다. 사자는 고개를 숙였습니다.
그날 이후 사자는 알게 되었어요. 작은 친절은 사라지지 않는다는 것을. 그리고 숲은 다시 고요해졌습니다. 넓은 들판이 있었습니다. 그 들판에는 항상 빠르게 움직이는 토끼와 천천히 걷는 거북이 살고 있었어요. 토끼는 늘 말했어요. 세상은 빠른 자의 것이야. 거북은 그 말에 대답을 하지 않았어요. 어느 날 토끼는 웃으며 거북에게 경주를 제안했습니다. 거북은 잠시 생각하다 조용히 고개를 끄덕였어요. 경주는 시작되었어요. 토끼는 바람처럼 앞으로 나아갔습니다. 뒤를 돌아보며 거북을 확인하고 풀밭에 누웠어요. 아직 멀었어. 토끼는 눈을 감았어요. 거북은 아무 말도 하지 않고 한 걸음 한 걸음 앞으로 나아갔습니다. 숨이 가빠도 멈추지 않았습니다. 해가 조금씩 기울고 그림자가 길어질 때쯤 거북은 결승전에 도착했습니다. 잠에서 깬 토끼는 그제서야 시간이 흘렀다는 걸 알았어요. 이 이야기는 속도의 이야기가 아닙니다. 멈추지 않는 마음에 대한 이야기입니다. 여우는 오랜 시간 숲을 돌아다니다 담당 옆에 얼린 포도를 발견했어요. 포도는 햇빛을 받아 반짝이고 있었어요. 여우는 뛰어올랐습니다. 하지만 닿지 않았어요. 다시 한번, 그리고 또 한번. 여우는 숨을 잠시 고르고 포도를 바라보다 고개를 돌렸습니다. 아직 익지 않았을 거야. 그 말은 포도를 향한 말이었지만 사실은 자신을 달래는 말이었습니다. 여우는 조용히 다른 길로 걸어갔습니다. 놓아주는 것도 지혜입니다. 여름 내내 배짱이는 노래를 불렀어요. 개미는 아무 말 없이 먹이를 옮겼습니다. 겨울이 왔을 때 배짱이는 떨며 개미 집 앞에 섰습니다. 개미는 문을 열어주었어요. 이 이야기는 벌이 아닌 준비의 이야기입니다. 지금의 작은 수고가 내일의 평안을 만들다는 이야기입니다. 이제 이야기는 끝났습니다. 당신은 더 이상 깨어 있을 필요가 없어요. 자연스럽게 흐르도록 두세요. 생각은 구름처럼 멀어져도 괜찮아요. 오늘 밤은 이대로 편히 쉬세요. 잘 자요. 아주 깊고 고요한 잠속으로. 오늘 하루도 수고 많으셨습니다. 편안한 밤 되세요.